어느 토요일 2009년 가을 그때 브랜든과 나는 가늠하고 있는 중이었어. 평가하고 있는 중이었어. 가능성을 한가롭고 스케줄이 없는 하루를 위한 가능성이 있는지 없는지를 가늠하고 있는 중이었다. 그때 우리는 결정했지. 쇼핑을 하러 가기로 우리의 꿈의 농장을. 우리 둘 다는 had been feeling, 느껴오고 있는 중이었어. 할 준비가 되었다고, 새로운 무언가를 위해 준비가 되어 있다고. 우리는 느끼고 있는 중이었어. 똑같은 흥분을 우리의 아이들이 갖게 될 흥분, 해질녘에. 우리의 아이들이 하면서겠지. 들여다보면서 어두움을 찾으려고 노력하면서 반딧불을 잡을 수 있는 반딧불. 우리는 희망하고 있는 중이야. 마법과 같은 무언가를. 그 마법과 같은 무언가가 어떤 것이냐면 우리가 could wrap around, 감싸 안을 수 있는 것. 우리의 팔로 감싸 안을 수 있는 어떤 것. 그리고 우리가 we could take home, 집으로 가져올 수 있는 어떤 것. 우리와 함께. 그래서 우리는 꾸렸어. 점심을 꾸렸어. 아이들을 위해. 그리고 알려주었어. 그 아이들에게 대절 전체를 우리가 갈 것이다. 그래서 go on a adventure지, 모험을 떠날 것이다 라고. 이 아이들은 주었다 우리에게 어리둥절한 표정을 호기심에 가득 차서 간청하듯이. 그런데요, 우리 어디로 가는 거예요? 라고. once는 일단 하면 strap into their car seat니까 그들의 카시트에 묶이자마자 그들은 오직 관심이 있었다. 목적지에만. destination. 물론 우리는 가지고 있지 않았지. 목적지를. 그리고 우리는 자제했어. 공유해주는 것. 그 작은 조각의 정보를. 그렇게 작은 정보조차도 공유하는 것을 자제했다. 한 후에, 꾸리고 난 후, 몇 권의 책과 장난감을 꾸리고 난 후, 여기서 occupy가 주의를 끌다라는 뜻이야. 아이들의 주의를, 이목을 집중시키도록 하기 위해서 몇 권의 책과 장난감을 꾸리고 난 후에 우리는 쇼핑을 떠났다. 우리의 꿈의 농장을 위해.